हेलो एवरीवन आज हमारा अट्टा माखुचे हम जीजन पानी दे देले हमें माखुचे हमें केते चटकी আমাকে দে আমি করে দিই আজি मु मामा कहुचे आज मु गड़ी अछि जो খেয়ে দে হয়ে গেছে হাতটা কম করেছি দেখো হাতটা মু করেছি মো মাম্মা করেছি মাম্মা भी হাতটা দেখো না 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 মু না কହୁছি अब দেখন্তু এখন দেখন্তু আটটা মুখি দেবে 2 মিনিটে आज আমার সোনা হাইড্রাইছে না আটটা সব মাখি রইছে জানিল মো হাতটা भी মাখি দাও না আজ মু গাজ গাইবে মো হাতটা দেখন্তু দেখো দেখন্তু দেখিলা आज हमारे काना जानी चाहते ना काना जानी ना आज हमारे मंडली ने किसी छुट्टी के माना आम काली स्कूल है तो जिब्बी ने गाली इच्छा नहीं काली तो पूरे औरता आगे दाव जा रहे किसी नो आटा माँ आखिर माखी रही थी मुँह मुझे আচ্ছা হাত ধুয়ে নে এবার না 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 তারপরে যখন রুটি করবি তখন আবার করবে এখন না আর ভালো করে মেখে নি যা না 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 তুমি যাও আমি আড্ডা মেখে দেবো ভালো করে মাখবো